สบายดีเนาะ มื้อนี้เฮาก็สิมาไลฟ์สดเรื่องบักลำ บักหมี บักพรชัย บักดี้ บักคำแหม่ง บักลม บักลอด แล้วก็ครอบครัวบักแต้มปิงเนาะ แล้วก็ครอบครัวบักกอน ครอบครัวบักกี้ อีไซ บักบุญเนาะ บ้านหลัก 7 เนาะ บักกี้ อีไซ บ้านหลัก 10 เนาะ แล้วก็บักวันเขียดเนาะ ครอบครัวเฒ่าวันเขียด บ้านภูม่วงภูคูน เดี๋ยวนี้ย้ายถิ่นฐานไปอยู่พุ้น บ้านกกปลาแดก เมืองโขงเนาะ มื้อนี้เป็นมื้อวันที่ 28 เนาะ ปี 2026 ถืกเดือน 12 ที่ว่าเฮาได้ไลฟ์สดเนาะ มื้อวานนี่กับมื้อคืนนี่ก็ผิดกันหนักเนาะ เนื่องจากว่าถ้ามีถ้าดำนี่เจตนาอยากปิดคดี และก็คำสั่งของเจ้าเมืองเจ้าแขวง คำสั่งเจ้าเมืองเจ้าแขวงว่า ฟ้าวปิดคดีไว้ มึงสิปิดคดีแบบใด มึงก็อยู่กูบ่ได้ดอก พรชัย บักหมีบักลำ กูนี่พยายามทุกอย่างเพื่ออยากให้มึงเข้ามาหากู นี่นะ แต่มึงไปเว้าไปอวดขี้หมู่ขี้คุย แล้วก็บักข่าหลัก 21 นี่เด้ บักข่าหลัก 21 นี่ เมืองบ่าเตียงเจริญสุขเนาะ หาสิแจ้งการ พี่น้องมันก็อยู่พี้ ทั้งขนวนหัวช้าง ทั้งข่ายาเหิน ว่าซะ ทั้งยาเหิน ทั้งห้วยเหาะ เพราะว่ามันไปเอาเมียอยู่หลัก 21 หั่น ย้ายถิ่นฐานขึ้นไปพุ้น เมื่อคืนนี่ก็ผิดเถียงกันนี่แหละ เว้าหน้ามือเป็นหลังมือ จักแม่นเว้าเรื่องใดต่อเรื่องใด เบอร์โทรกูก็มีแล้ว กูก็โทรไปหานายบ้านมึงแล้ว คันว่านายบ้านมึงบ่สมฮู้ร่วมคิดกันหั่นน่ะ นายบ้านมึงอาจสิโทรถามกู ของกูบอกกูแจ้งการไว้แล้ว เดี๋ยวนี้กูว่า แต่มื้อกูแจ้งการ กูก็ว่า นายบ้าน เดี๋ยวนี้ลูกบ้านเจ้ามาผิดมาเถียงกับข่อยมานี่ ตั้ง 20 ปลายปี เจ้าบ่ฮู้หยังบ่ เขาถามกันหั่นน่ะ แต่ว่านายบ้านก็ว่าบ่ฮู้หยังแล้ว เดี๋ยวนี้ข่อยสิแจ้งการ คันเจ้าบ่ฮู้ เดี๋ยวนี้มันผิดกันมานี่ 20 ปลายปีแล้ว เอ้า คันผิดกันมาเป็นหยังเจ้าคือบ่แจ้งทั้งเจ้าหน้าที่ คือบ่แจ้งนายบ้าน เขาก็ว่าถามนะ แจ้งไปมันก็สิมีผลประโยชน์หยัง เรื่องมันฮอดเจ้าเมืองเจ้าแขวงแล้ว คันว่าเจ้าแขวงตำรวจก็เป็นคนมัน มันก็เว้าอยู่ดิ ถ้าปัจจุบันนี่ตำรวจก็ยัง บักตำรวจขี้ยานี่ก็ยังมานำกันนี่ มาจดเอาได้รายชื่อ มาจดเอาความเว้าความว่า แล้วก็ไปรายงานเจ้าแขวง เจ้าแขวงนี่สรุปแล้วแม่นเจ้าแขวงนี่หากินนำผู้ใหญ่ เจ้าแขวงนี่หาวิธีล่อหลอมเอาเงินนำบักสอนชัยและบักทองรุ่น และเจ้าเมือง ความเป็นจริงหั่นน่ะ เฒ่าหมีเฒ่าลำนี่เป็นคนเว้าจังซั่น ออกแนวคิด